เดือนหนึ่งกลับมาก็ยังได้ถือหนังสืออยู่คือเก่า แต่สิ่งที่เราจริงใจที่เราคุยกันอยู่ก็คือ เกรงใจทุกคนว่าหลายคนเดินทางมา มีภารกิจทางบ้านอยู่แล้ว มาโดยความที่นัดหมายให้มา ก็เลยได้มา อาจจะบ่มีผู้ใดก็บ่ได้ติดภารกิจเป็นราชการหรอก แต่ว่าจำเป็นก็ต้องมา เพราะฉะนั้นก็สิ่งที่เราอยากเร่งรัดทั้งสองฝ่ายก็คือ อยากให้ฮู้เรื่องลำ อาจารย์เราก็สิได้กลับไปภารกิจของเรา เราก็ เฮาต้องถามซุมเฮานำว่า เฮาสามารถมาอยู่ได้จักมื้อ แต่อีกส่วนหนึ่งก็บ่ได้ยากกับหัวหน้าวัด เพราะว่าลูกๆอยู่นี่ส่วนหนึ่งแล้วบ่แม่นติลูก เป็นแดนเซอร์อยู่แล้วเนาะ ซ้อมเต้นซ้อมหยังอยู่แล้ว เพราะนั้นก็คือ สิพยายามเร่งรัดให้สุดท้ายเราสิได้กลับไปพักผ่อน ส่วนเฮาก็สิได้เตรียมงานหลายอย่างเนาะ ทางไปเฮาถามว่าปีนี้มันเร็วหรือมันช้าเนี่ยปีนี้ ก็ไม่ได้ช้าได้เร็วนะ บอกไม่ได้ มันก็สิงหา สิงหาก็ประมาณกลางเดือน มันก็ปกติ แป๊บเดียวเหรอ เนาะ สิเปิดแล้วนี่พ่อ ของวงหนึ่งวันที่เท่าไหร่ก็กู้ 26 26 วงสองได้วันเนี่ย วันสอง 16 ตุลา 16 ตุลา ครับ เรารอสิออกพรรษา ใส่งานไหลแล้วไปพอดี ครับ เอาถามลูกๆผู้มาใหม่เป็นไง ผู้ใดแน่มาใหม่ลูก ใครมาใหม่บ้าง โอ้ เอา อุ่นหนาฝาคั่ง เป็นไงลูก ออดิชั่นมาแล้ว ผ่านเข้ามาได้ออกกำลังกาย เป็นไง เป็นตาอยู่ต่อได้บ่เฮา อยู่ได้เนาะ อย่าสะคือสุปีเด้อ ตั้งใจมาคักๆ ซ้อมเอาสัก 2 เดือน 3 เดือน บ่ได้หลับได้นอน ออกงานได้ 10 งาน เก็บกระเป๋าเมือบ้านจ่อย ความสำเร็จมันก็ไม่เห็นเนาะ ทั้งๆที่เราสู้มาเป็นเดือน 2 เดือน เราไม่มีอะไรเลย แต่พอออกได้งานบอกว่าเมื่อยจังซี้ อย่าท้อ อย่าท้อนะลูกเด้อ มันก็เป็นอีกหนึ่งอาชีพ พ่อคันสิเว้าประวัติความเก่าความหลังพ่อตั้งแต่กี้ มันก็บ่ได้เรียนสูงเนาะ เรียนจบแค่ ป.6 ก็แม่นนั่นก็ได้ จบออกจาก ป.6 ก็ถ่ายบัตรประชาชนเรียบร้อย อายุ 15 ปี เข้ากรุงเทพฯเลย ตอนนั้นไปย่างหางานจนเกือบขาดไปเลย อยู่พุ้นกว่าจะได้งานค่าแรงวันละ 25 บาท เริ่มแรกๆ เฮ็ดงานโอก็ฮอดตี 1 ตี 2 วีคหนึ่งออกสูงสุดได้ 800 แม่นบ่ 15 วันได้ค่าแรง 800 สมัยพ่ออยู่แถวสมุทรปราการกรุงเทพฯ ตะกี้ว่ารู้จักวัดสุซอย ย่างหางาน แต่สุดท้ายพลิกผันชีวิตมาเป็นหมอลำสาวน้อยเพชรบ้านแพง จนมาฮอดซุมื้อนี้ก็ 3-4 ปีนี่ล่ะ จนฮอดนับฮอดมื้อนี้ อายุได้ 3-4 ปีนี่ล่ะ ก็ไม่มีอาชีพไหนที่มันดีไปกว่าอาชีพหมอลำเลย พ่อเฮ็ดงานจากวันละ 25 บาท จากเป็นกรรมกร จนเป็นหัวหน้างาน สมัยนั้นก็คิดเบิ่งแล้ว พอตอนพ่อสิออกมาอยู่นำหมอลำ พ่อก็ตกเงินเดือน เดือนละหมื่นสองหมื่นได้ตอนนั้น เมื่อสมัยปี 230 กว่าๆ ตอนนั้นก็ถือว่าเป็นไม่พูดยังคือกันแล้วเนาะ มาบ้านก็ได้ จ้างหมอลำสาวน้อยไปลำอยู่บ้านได้พุ่นล่ะ สมัยนั้น ก็ แต่ว่าแต่กี้อยู่หมอลำมันก็บ่ได้ มันบ่ได้มาลัย เรื่องมาลัยจนว่าล้นคอ แต่มันเป็นมาลัย มาลัยริบบิ้น มาลัยดาวเรือง สมัยแต่กี้ บ่ได้เงยคอจักเทื่อ เรื่องเงินบ่ต้องถามถึง รับมาได้ก็หมด รับมาได้ก็หมด เพราะว่ามันก็อาทิตย์หนึ่งก็รับอยู่แค่เสาร์อาทิตย์ซื่อๆ สมัยแต่กี้ก็ได้ ลำบาก เพราะนั้น ณ ตอนนี้คันให้พ่อเปรียบเทียบแล้วมันบ่มีอาชีพใดที่ดี มีรายได้ไปกว่าอาชีพหมอลำ เดี๋ยวบอสโจก็ขึ้นมาพูด พูดหยังไงดี แล้วก็บอกว่า การที่สิเป็นอิหยังไปได้ การฝึกซ้อมมันก็ต้องหนัก เป็นธรรมดา ซ้อมกีฬาก็ซ้อมกันเป็นปี แข่งแค่บ่ถึงนาที ทำลายสถิติเท่านั้นเอง มีเท่านั้น เพราะนั้นให้ทุกคนตั้งใจดู พอมีปาก มีตีน มีมือ ซุมื้อนี่ก็ว่ามันย้อนอาชีพหมอลำนี่นี่ มีทุกอย่าง โดยที่ไม่คิดไม่ฝันว่ามันจะมีวันนี้ได้เหมือนกัน เนาะ ตะกี้พระเอกวัดก็สู้มาคักคือกัน ทุกคน ทุกคน ผมว่า ลืมตาอ้าปากได้ก็ย้อนหมอลำ หมอลำ แม่น แล้วก็ แต่ปานนี้ อยากสิบอกน้องๆมาใหม่เนาะ อัน สำหรับซุมเฮาก็ผ่านมาคักแล้วนะ แต่สำหรับน้องๆ หมายถึงนิวเจนที่เพิ่งเข้ามาใหม่ บางเทื่ออยากมาเป็นหมอลำย้อนเห็นมาลัยอยู่คอ ย้อนเห็นผู้นั้นผู้นี้ได้ แต่ลืมมองข้ามได้บัดนี้ ว่ากว่าสิ แต่ละคนเขาสิมีมาลัยแต่ละพวงบนคอเนี่ย มันอดทน มันต้องผ่านอีหยังมาหลายเนาะ บางคนพอมาปึ๊บ ข้อยคือบ่มีแม่ยก ข้อยคือบ่ได้มาลัยคือหมู่ ท้อบัดนี้ เห็นหมู่ได้ เจ้าของหน้าลาเซเว มันก็ต้องย้อนกลับไปดูตัวเองว่า เพราะอะไรด้วยนะ บางทีอะ เพราะว่าแต่ละคนจั่งเนี่ย กว่าสิผ่านพี่ๆ มาแต่ละคนน่ะเนาะ สั่งสมมาเนาะ กว่าจะมีมาลัยหนึ่งพวงจากแม่ๆ เนี่ย บ่ธรรมดาเด้ สมัยตะกี้เนาะ ใครสมัยนี้นิวเจนถือว่าโชคดีมาก มาปึ๊บ สื่อแสง ทุกอย่างมันโฟกัสมา มันจับต้องง่าย ตะกี้อ้ายก็เคยคิดคือกันว่า ป๊าด พี่ตั้มต้องรักคือไอดอลของอ้ายเลย ตะกี้ไปเบิ่งลาว ป๊าด ออกมาพระเอกหยังคือหล่อคือเสียงดีแท้ ป๊าด เพิ่นคือได้มาลัยวะ ป๊าด เพิ่นคือได้ตุ๊กตาหน้าฮ้าน เพิ่นคือได้กรอบรูป เพิ่นคือได้นั่น สะออนไหมพ่อ สะออนมาลัยเพิ่น จนมีความแบบฮึกว่า เอาสักวันกูจะเป็นแบบนี้ อะไรเงี้ย นั่นแหละคือต้นแบบ นั่นคือต้นแบบ แต่ถ้าถามย้อนหลังไปถึงตั้มต้องรักกว่านี้นี่ก่อนพระเอกวัด สมัยนั้นประกวดร้องเพลงพ่อเป็นกรรมการเด้ แม่น พ่อเป็นกรรมการอยู่ที่อำเภอ ตอนนั้น ตัดสินนี่ตั้มต้องรักผู้เสียงดี สมัยนั้น แต่ว่าบ่คิดบ่ฝันว่าวันหนึ่งเขาจะไปเป็นพระเอกปฐมนะ ปีนั้น แล้วก็บ่คิดบ่ฝันว่าเขาก้าวกระโดดจากเด็กน้อยบ้านๆ อยู่กับบ้านหา ว่าไงว่าหาล่ารางวัลประกวดซะเนาะ มื้อหนึ่งมาเห็นตั้มต้องรัก มีทุกอย่างก็ดีใจนำ ครั้งหนึ่งเราเคยอยู่เบื้องหลัง เราเคยเป็นคณะกรรมการตัดสินการประกวดร้องเพลงอำเภอ ประกวดร้องเพลงจังหวัด ไปเป็นกรรมการให้เขาเจ้าสมัยนั้น ตั้มต้องรักแล้วก็อีกหลายต่อหลายคนศิลปินตอนนั้น ก่อนที่หลังๆ มาเห็นเขาไปโผล่อยู่ที่นู่น หลาย แม้กระทั่งจั่งผู้จัดการมาเดียวคือกันนี่ จะเป็นเด็กน้อยกะโหลกกะลา พ่อก็จับมาเป็นนั่น จับมาเป็นนี่ จับอยู่หลังขึ้นฮ้าน จนว่า ไม่รู้ว่ามะเดี่ยวไปอยู่ที่ระเบียบนะ จนว่าเขาใหญ่ จนว่าเขามีธุรกิจนั่นน่ะ จะกลับมาเอาหน้าเป็นจั่งซั้นจั่งซี้ จั่งรู้จักกัน ก็สายทางบันเทิงบางครั้งมันก็ทำให้คนเฮามีอาชีพ ให้คนเฮามีรายได้ เพราะนั้นก็คือว่าอีกวัดว่า เราต้องทำให้ได้ แต่ว่าเดี๋ยวประสบผลสำเร็จ เดี๋ยวพ่อกรรชัยจะเป็นคนพูด เพราะพ่อกรรชัยน่าจะเห็นความสำเร็จของลูกๆ ก่อนเพื่อน แล้วก็พ่อกรรชัยน่าจะมีแรงบันดาลใจหลายอย่าง เพราะพ่อกรรชัยนี่สู้มาก เมืองนอกเนี่ยไปจนหลอด แม่นบ่ แล่นนำหาเงิน แล่นนำจนหลอด เพราะนั้นอยากให้ทุกคนจับงานสิ่งใดก็จับให้มันมั่น พระเอกวัดมาอยู่สาวน้อย ปีนี้ปีที่ เข้าปีที่ 9 ที่ 10 แล้วเนาะ แม่นครับ นั่น ประมาณนั้น อยู่มา อยู่มา เชื่อบ่ว่าพระเอกวัดมาสมัครมาเป็นแดนเซอร์ พ่อบ่ฮู้เรื่องเลย เพิ่นบ่ฮู้ว่าเพิ่นเป็นพระเอก ครับ ปลอมตัว พระเอกปลอมตัวมาเต้น พระเอกปลอมตัว แต่ว่าข้อดีก็คือพระเอกวัดคนที่อยู่มาก่อนจะรู้นิสัยพ่อก็คือ ใครใช้ง่ายพ่อสิใช้คนนั้น ใช้บ่ได้จ้างก็บ่ใช้อีก มาตอนนั้นลำเรื่องชาละวันไกรทอง ชาละวันเข้าปีที่ 9 ที่ 10 นั่นเรียนเป็นไกรทองตอนนั้น แม่น ส่งท้ายพระเอก พระเอกกันณฐพงศ์ครับ ลำเป็นไกรทองเนี่ย ปีนี้สาวน้อยจะลำไกรทอง ชาละวันไกรทอง นี่ล่ะผู้ลำเป็นไกรทอง พ่อเรียนเป็นชาละวัน ปีนั้นหยิบสามเข็มฟันกันอยู่วันพื้น นั่นพระเอก แจกันไป แต่กี้บ่ต้องหัวล้านตอนนี้ได้อยู่ พระเอกนั่นเป็นไกรทองปีนั้น แม่พรเป็น